హాయ్ అండి, నమస్తే అందరికీ. నా పేరు మాన్సా. మా బాబుకి ఒక 9 days బ్యాక్ చాలా కోల్డ్ అండ్ కఫ్ ఉండేది. 40 రేటింగ్, బ్రీత్ రేట్ 40 ఉండాల్సింది 72కి వెళ్ళింది. చాలా కండిషన్ క్రిటికల్గా ఉంటే మేము ఇక్కడ చేతన్ సార్ దగ్గరకు వచ్చాము. 3 days NICUలో పెట్టారు. వాళ్ళ కేరింగ్ చాలా బాగుండింది, చాలా బాగా కేర్ చేశారు. ఇప్పుడు 9 days అవుతుంది, మొత్తం ఇక్కడే తగ్గిపోయింది. ఈరోజు మాకు డిశ్చార్జ్ ఉంది. ఇంకా నా డెలివరీ కూడా ఇక్కడే అయింది, కిమ్స్ హాస్పిటల్లో. నార్మల్ డెలివరీకి చాలా బాగా ట్రై చేశారు అందరూ. డాక్టర్స్ చాలా బాగా మమ్మల్ని ట్రీట్ చేశారు. థ్యాంక్ యూ ఫర్ కిమ్స్ హాస్పిటల్ సికింద్రాబాద్.